ভাই। অনেক গরম লাগতাছে, একটু নামো তো। উফ, আর ভাল লাগছে না। আরে বিদেশ ছিলাম, ভালোই ছিলাম, এখানে এসে এত গরম, বাপরে বাপ। এসির মধ্যে বসে থাকতাম, অনেক ভালো লাগতো, অনেক মনটা ফুর্তিও ছিল। এই যতদিন পর্যন্ত এই গ্রামে আসছি, অনেক কষ্ট লাগতাছে। ওইদিকে কাদা, ওইদিকে কাদা, এইসব আর ভাল লাগছে না। আমারে কুনতা কইতে দিবায়নি? তুমি আর কি? যেমনে ফেরফের আরম্ভ করলায়, ইখান তুমার বিদেশ নায়, তুমি গাঁওত আইছো, দেশো আইছো। আরে দেখো, একটু মানে রাস্তার ধারে একটু সুন্দর মতে, কি আর বলবো, একটু যে কিতা করবায়? দেশ, গাঁওত আইছো তো গাঁওর লাখান চলা লাগবো, বুঝছো না? আচ্ছা, উঠো, উঠো, চলো। একটু দাঁড়াই না, না। বাবা অকল রে। বাবা অকল, 10টা টেকা দেও না। তুমি পিছে আসো না। আচ্ছা। উঠো। বাবা অকল রে, 10টা টেকা দেও না। আরে, এই তোমাদের গ্রামগঞ্জে আসার পরে এইসব কি? চাচা, বাবা রে, 10টা টেকা দে। Don't touch me. তুমি আমার গায়ে হাত কেন দিলা বলো? প্রথমে বলো, আমার গায়ে কেন হাত দিয়েছো? তোমার সাহসটা কোথায়? এই জানো আমার এই শার্টের দাম কত, গেঞ্জির দাম কত? তোমার এত সাহস তুমি কোথায় থেকে পেয়েছো? তুমি আমার এই শার্টের মধ্যে হাত দিয়েছো, হ্যাঁ? যত সব ফাজিল কথা। আরে, তো তোমাদের গ্রামে আসার পরে এইসব কি? গরিব বেটা, ভিখারি মানুষ। বেটা। ভিখারির লগে ওলা ব্যবহার করইন নি? আরে, ওই সব ভিখারিগুলো আছে, অনেক স্ট্যান্ডার্ড আছে, তারা শরীরে কোনোদিন হাত দিয়ে কথা বলে না। ফাজিল কোথাকার, কোথায় থেকে যে সব লোক আসে। বসো তুমি। তো, চাচা, আমার গেছে নাই রে বা খুচরা। আরে, এইসব ভিখারি, এই, তুমি যাও। এইসব ভিখারিদেরকে তুমি কেন টাকা দেবা? এসব ভিখারি না, এসব ভিখারির বেশে বাচ্চা চুর। বাবা রে, আমি গরিব গতিকে, গরিব গতিকে অসহায় হিসাবে আমি 10টা টেকা বাবার তোর কাছে চাইছি। আমি গরিব অইলাম করিয়া আইজ 10টা টেকাও দিলে না, অপমান খান্তা আমারে করলে। হ্যাঁ? ইতা গরিমা রইতো নায়, ইতা গরিমা রইতো নায়, রইতো নায়, ইতা ধন দৌলত রইতো নায়। আতিরেও আল্লাহ একবার লেটাইন, আতিরেও লেটাইন। আরে ভাই, এইসব মানুষ আমার মোটেও ভালো না। একটু দাঁড়াও, একটু দাঁড়াও ভাই। দাঁড়াও না, দাঁড়াও, স্যার, দাঁড়াও। স্যার, দাঁড়াও। আরে ভাই, এইসব মানুষের আমি মোটেও ভালো পাই না। বাইকটা অফ করুন। উফ, যে গরম লাগতাছে। গরম আর কিতা করবা? চলো, কোনো ফাইভ স্টার হোটেলে যাই, অনেক গরম লাগতাছে। কোনো এসি আলা হোটেল আছে কি তোমাদের এইদিকে? আচ্ছা, হুনো, আসলে কিন্তু ওই যে বয়স্ক বেটারে, ভিখারি বেটারে ইলা অপমান করা ঠিক অইছে না কিন্তু, বুঝছো নি? আরে ভাই, তুমি কি জানো? তুমি আমার বন্ধু না শত্রু? জানো নি? আমার ওই যে গঞ্জির দাম কত জানো নি? হ্যাঁ? গঞ্জির দাম কত? ও গঞ্জির দাম, তার মতো তিন চাইরটা ছেলেরে লইতে পারমু ওই গঞ্জির দাম। আর আমার ও ঘড়ির দাম কত জানো নি? ও ঘড়ির দাম অইছে 55,000 টাকা। হে আমার শরীরে টাচ দেবো, ভিখারির বাচ্চা ভিখারি। এইসব লোকেদের তুমি তরফ হয়ে আমার সাথে কথা বলিও না, কিন্তু আমার অনেক মাথাটা কিন্তু আজকে খারাপ আছে। চলো, ফাইভ স্টার হোটেলে যাই, গিয়ে একটু এসির মধ্যে আরাম টারাম সব করি। ঠিক আছে, কিন্তু বেটারও তো এমন এক দিন আইতো পারে না নি, বেটার দিন যে বদলিতো না। আরে ভাই, এইসব আমাকে শোনানোর দরকার নেই। তুমি শুনো, তোমার ওই শুনে, তুমি তো ওকে একদম, আমি ওকে ডাকছি, তুমি ভিখারিকে কোনোদিন তুমি এত ভিখারি অইলেও তো হে মানুষ নায় নি, তারে তো অতটা অপমান করা ঠিক অইছে না, অখান আমি কইয়ার। তোমার জন্য মানুষ হতে পারে, আমার জন্য সে ভিখারি, ভিখারি। বসো, তুমি এত বাড়াবাড়ি করিও না। আমাকে বলো কোথায় five star hotel আছে, আমি সেই জায়গায় five star hotel hotel পাইতায় না, যাও, ওই ধাবা আছে, ধাবাত বইয়া কুনতা খাওতে খাইলিবায়, যাও। আর এইসব কথা আমার সঙ্গে একটু কম মাতলেই ভালো হতো, ঠিক আছে? ঠিক আছে। কানো রে মাই অকল, আছো নি ঘরো? হ্যাঁ? বাবা অকল, কানো রে বাবা? তুরা পানি আন রে বাবা, তুরা পানি আন। পানি আন। উবা, উবা, ওটা নেগি রে বাবা, নেগি, নেগি। ও বেটা, ওটা নেগি। তোর বাপ বাড়িত নি? না। হ্যাঁ? না। ও পয়সা কুনতা পাইতাম, ও কুনতা দি দিত। হ্যাঁ? আইলে কইস, শুক্র আলী চাচায় তুকাইছি। হ্যাঁ? শরীর কত বালা না রে পুত, যাই গিয়া। আয় রে, আয়। আয় রে। ও দেখছো নি? দেখছো নি? গরিবে গরিবর দুখ বুঝে। হয়তো ওজন পানি উঠাইন আমার মুখো দিছে। হায় রে হায়। ওদিন ওইতি না মুতি, ইতিগুনি মুতি বাচ্চায় আমার হাটো ধরাইলিছে। এমন এক মাত মাতিল। হায় রে, 10টা টেকা খুঁজিলাম করিয়া। হ্যাঁ? আজ তার লাগান আমার ফুয়া। আরে! কিতা রে, কিতা বাইক চালানি ইতা? হ্যাঁ? চালাই দিলিয়া মারিলিছো আমারে, কিতা বাইক চালানি ইতা, নয়া বাইক চালানি না কিতা? হ্যাঁ? এত ছোট রাস্তা, আমরা যদি বাইক নিয়ে আসতেছি, 2 টাকার সাইকেল নিয়ে তুমি এভাবে এত ছোট রাস্তার মধ্যে তোমাকে সাহস কে দেয়? বলো। অত বড় রাস্তার মাঝে না, সরকারি রাস্তার মাঝে তোমার যে অধিকার, আমারও অধিকার। তুমি এই, তুমি তো অধিকার দেখাস কেন? 1.5 টাকার সাইকেল নিয়ে আমাকে রুল দেখাও, 1 লাখ টাকার বাইক দিয়ে তুমি রুল দেখাও। এরে, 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 এরে। ও, উবা, উবা, উবা। হ্যাঁ? তুমি আমাকে দেখাও রুল। ইটা জিনিস ঠিক নাই, স্লিপার। এই রাস্তা সবার অধিকার রাস্তা, সরকারি রাস্তা আগু, কত বড় রাস্তা আগু, তোমরা বাইক চালানি ছিল না, নতুন বাইক চালাইছো না কিতা? না, ভাই। এই বন্ধু, এটার মুখটা কিন্তু সামলাই লাও। আচ্ছা রে বা, অ্যাক্সিডেন্ট হইতে পারে রাস্তাঘাটে, ইয়ো, বাদ দাও, ইয়ো। না, না, এ ক্ষমতা দেখায়, এই ক্ষমতার মালিক কে জানোস নি? হারামজাদা। এ তুই ক্ষমতা দেখাস। আমরা যদি ক্ষমতা দেখাই, দেখ, 1.5 লাখ টাকার বাইক নিয়া, আর তুই 1.5 টাকার সাইকেল নিয়া, আমরার লগে কথা কস, হারামজাদা। নতুন বাইক এখান লইয়া আর যখন ডাইন হনো, ফুটানি কর ডাইন। ভাই, বাদ দাও, বাদ দাও, ভাই, দাও। না, না, দেখো না ভাই, দেখো না, দেখো না, কত বড় রাস্তা তো ইয়া, তারা হনো বাইক চালানি শুনো না। এই, এই, এত কথা বলতো না বলো। বাদ দাও ভাই, বাদ দাও। বাইক চালানি শিখো কি যাও আগে? 1.5 টাকার সাইকেল নিয়ে আসে, 1 লাখ টাকার, 1 লাখ টাকা। আরে দোস্ত, তোমাদের গ্রাম অঞ্চলে আমার কিচ্ছু ভালো লাগতেছে না, অনেক খারাপ লাগতেছে। উঠো, না, আমি চলে যাবো, আর থাকবো না। দেখি দম লও দে, আমারে ফালাই দিবা। এত নোংরা লোক কেন যে এই জায়গায় বাস করে? সকাল থেকে দেখ কত অসুবিধা, বাপ রে। হায় রে হায়, হায় রে হায়। কততা জানে হয়তো শরীর নরম অই গেছে, শরীর নরম অই গেছে, নাইলে আগে রিক্সা চালাইয়া খাইছি, রিক্সা চালাইয়া খাইছি। শুকুর আলী ভাই নি রে? আইন রে ভাই। খানো গেছলে? আমি রে ভাই, ও দুই ঘর যাই, ও যা পাই তাও জমাইয়া ও চাইগু খাই রে ভাই। হেরো দেখা গেল না তোরে। হেরো, বড় বেমার আছলাম। বেমার আছলে? ওই। আমি কই মনে হয় মরি গেছত নি কিতা নি। না, আল্লাহর আউলা, আল্লাহ এবো বাঁচাইয়া রাখছইন। কই আর ও, তুই তো কি বাড়িত বারস না, কিতা করস? না, আমি আর কিতা করতাম, আমার তো দিনটা খুব বালা দিন যার, পুয়া এগু বিদেশ থাকে। এর লাগি নেনে আছইন, পুয়ার ঘরর অগুন্তরে লইয়া আমি জো করি। ও, না তো নাতিন চালিয়া খেল খেলা। নাতিন চালিয়া খেল খেলাই। ও, তোর ফুয়াইন তো সারা বড় অই গেছইন নি? ওই। আচ্ছা। সারা বিদেশ না নি? হ্যাঁ। ও, তার লাগি। তে যাস না কেনে আমরার বায় দিয়া? ভাই রে, এরও বড় জমিদার বেমার আছলাম রে ভাই। আর মাত অইছে, আটতাম পারি না, জানে কাছে। হ্যাঁ। জানে কাছে। ও, ওদিন কিগু চুগড়া গো আবার ঘুরাঘুরি করে। তলায় ধরলে রে ভাই, সবেও কইলা, ওগুলা মাতইন। বুঝছত নি? সময় খারাপ অইলে বেঙ্গেও ঠেং মেলে। ও চুগড়া ঘুরে কইলাম, "বাবারে 10টা টেকা দে।" আজ তোর আমার বয়সর মানুষ অইতে দে, কিতা কইলাম মানে? হয়, হয়। কত 10 টেকা রিক্সা চালাইতে দোকে দিছিলেন। এক লগে ইয়ে করলাম, ঘুরিলাম। হ্যাঁ। ও। রিক্সা চালাইতে সময় কত গরিব চাইছে, সুয়াটা একটা মাত মাতিছে রে ভাই, ধাক্কা তো মারি দিছে। তার কথা কিতা কইন বা, তা কিতা আমরা চিনি না, আমরা বসে ইতা আসলো না। কিতা গেঞ্জিগু লাগাইছে, ওবা চিন, ওবা চিন। কেরেত বেরেত তুরা হাত দিলে নাম করিয়া। তার বলে কত লাখ টেকার কাপড় এগু। অপমান করি গেছে। আচ্ছা, যে করো, খেত কিছু করতে তা করলা খান। না, এখন আমি খেত কিছু করিয়া না, আমার শরীর কমজোরি না নি, ওই গেছে। ও, তাহলে সারা বাগি দিলাইছি। এক লগে রিক্সা চালাইছি। ও, ফুয়াইন সারা বিয়া দিলাইছত নি? না, না, এগু বিয়া দিছি। বাদ বাকি এগুন রইছে। ফুড়িন রইছইন তো নাই? না, ইতা সারা বিয়া দিলাইছি। তোর তো বেটা বালা কপাল রে, তোর বালা কিলা কপাল অইছে, তোর তো দেখি আর চেহারা বদলি গেছে আগর থাকি। হ্যাঁ, হয়, হয়। তোর ফুয়া ফুড়িন নাই নি? ভাই রে, ও এক মাত মাতিছত। বিয়া এখান করলাম, পয়লাকুর বিয়া তো আর গেল গি বাগিয়া। আর ও মাঝখানো এখান করলাম, তে এগুতা আর গিয়া আইলো না, আর ফুয়া ফুড়িন তো আর নাইও আমার, ফুয়া ফুড়িন তো কপালো, আমার কপালো ফুয়া ফুড়িন নাই। হ্যাঁ। নাই। শরীর নরম অই গেছে, ও যা পারি তা তুবাইয়া তাবাইয়া খাই, আগর লাখান পারি না। তে আমরা ভাই যাই। যাইমু, মনে করলাম, ওলা জানো কর বিরিয়ানি খাইতাম। আছে নি তোর না পুন্না বিরিয়ানিটা? ও, পুন্নাও আছে, নয়াও আছে, কিতা খাইতে তুই? তোর বাড়ি কানো চিনি না বা, বদলাই দিছ, কিতা কিতি করিয়া বানাইয়া রং সং করি, তা আগর বাড়ি নাই, চিন পাওয়া যায় না। ওই তো আমার নাম কইছেন তো, যেছা দেখাই দিব। হ্যাঁ। বুঝছত নি? আচ্ছা, তে এক কাম করস না। ও, মেম্বার ওগুর লগে মাতিয়া খান ইন্দিরা আবাসর ঘর লাইন করি দেস না। তোর নাই নি ইন্দিরা আবাস দিছুন নি? না, আমার তো কুদাইয়া কাদাই দিন অফিসো। আচ্ছা, ঠিক আছে, আমি লাইন করিয়া দিমু, তুই যাইস। যা। যাইস, বুঝছত নি? যা। হ্যাঁ। বালা আছো, কিলা অই গেছে তোর? ইসমাইল লঙ্গি লাগাইয়া ঘুরে। যাই, বাড়িত তো চাইর গু রান্দা লাগবো, পানিও আনতাম। পানিও আনতাম, চাইর গু রান্দিতাম। উঠাইয়া খাওয়া তো লাগবো। হায় রে হায়। দুখ গেল না রে। চাচা, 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 হুনি যা, হুনি যা, কানো যাইরা ভাই, অত রানা, ও, আমার ফুয়াগু অ্যাক্সিডেন্ট অই গেছে, যাই আর কি আমি। দাঁড়া, হুনি যা না, হুনি যা, হুনি যা। বিপদে বিপদে রক্ত লাগে, যাই আর কি আমি। হুনি যা, হুনি যা না, হুনি যা। রক্ত লাগিন? হ্যাঁ। করোনা টেস্ট গেছলাম আমি আর শুকুর আলী, বুঝছইন? তান রক্ত, তান দেখা যায়, বি পজিটিভ রক্ত দেখা যায় তান। কার জো? ও, শুকুর আলী চাচার। শুকুর আলী চাচার বি পজিটিভ রক্ত। হ্যাঁ, বি পজিটিভ রক্ত। হ্যাঁ, বড় দাঁত অইয়া আমি তুকাইয়া। কত না করছি রে বা চাচা, কিন্তু হুনাইতাম পারছি না। রাস্তাঘাটে মানষর লগে ব্যবহার। আরেক মাত আছে চাচা, অউ যে বেটায় রক্ত দিছে, শুকুর আলী যে বেটায় ভিক করে যে, অউ বেটার লগে যেটা ব্যবহার করছে আপনার ফুয়ায়, আমি নিজে লগে তারে না করিয়া মানাইতাম পারছি না। বেটায় 10 টেকা ভিক খুজিছিল, বেটারে যা অপমান করছে আর কি, যেটা করছে। আইজ দেখো কিতা হালত। বেটায় রক্ত দিত না যদি তে কিতা অইতো আছলো হালত। বেশি বাড়া বালা নায়, বেশি বাড়া বালা নায়। টেকা পয়সা অই গেছে করি তুরা একবারে মানে শেষ, পাওয়ে মাটি ছর না। আছো নি বা? ও কালাম ভাই বাড়িত? বাড়িত আছি। হ্যাঁ? বাড়িত আছি, আও। আচ্ছা, আছো নি? হায় রে হায়, তো বাড়ি ঘর বদলি গেছে রে বা, হ্যাঁ? হায় রে হায়। আগর বাড়ি চিনা যার না, আগর বাড়ি চিনা যার না। তোরা ডাক। চিনা যার না। হায় রে হায়। শুকুর আলী ভাই নি? হায় রে ভাই। ওটা তোর বাড়ি নি? হ্যাঁ। ও, চিন পাই না। আও। হ্যাঁ। বও বা চাচা, বও, ভাই, বও। বও, বও। ওহো। ই গরমর মাঝে বিয়ালে আইলে কিতা অয়? না, যাই গিয়া আমার খসখসানি যার না, চুকড়াগুর লাগিয়া। হ্যাঁ। খসখসানি। ইগুর কথা আর কইও না। বেশ উড়ি গেছলো। বুঝছো নি? হ্যাঁ। বেশ উড়ি গেছে। তারে অত বুঝানি বুঝাইছি যে ইলা জো করিস না, পথে ঘাটে মানুষরে হে ওলা। হ্যাঁ, আরাম অইছে। মোটামুটি আরাম অইছে, মোটামুটি। এখনো মানে পুরাপুরি ইয়ে অইছে না, জ্ঞান ফুরছে না। ফুয়াটায় উড়ি গেছিল, বাড়িত আইলে বুঝাইলে না কেনে? বেজান বুঝাইছি তারে, হ্যাঁ? বেজান বুঝাইছি। তোর ফুয়া করি চিনি না। বেজান বুঝাইছি। বুঝ মানছে না। হ্যাঁ? আচ্ছা, এটা তো ঠিক আছে। হ্যাঁ, এটা হায় রে হায়। বুঝা, বুঝা, ফুয়া বুঝা, ফুয়া বুঝা। টাইট করে মনে হয়, পানি দে। পানি খাইতে নি বাবা? হ্যাঁ? পানি দে। আল্লাহ, আয়াত বাঁচাউক। হ্যাঁ, ও চাচায় তোরে বাঁচাইছইন, ও চাচায়। ও চাচারে তুই খুব ব্যবহার করলে। আল্লাহ বাঁচাইছইন গো, আমি আল্লাহ বাঁচাইছইন। ও চাচায় তোরে, তুই যেন খুব ব্যবহার করতে, ও চাচায় তোরে বাঁচাইছইন, রক্ত দিছইন চাচায়। আমি বাঁচাইছি না, হ্যাঁ? বাবা। আল্লায় বাঁচাইছইন তোরে, আমি ইলা করছি, ইলা করছি। কান্দিও না, তুমি আমরা শুক্কুর আলী চাচা। এখন কান্দিয়া কিতা অইতো? এখন কান্দিয়া কিতা অইতো? কত বুঝানি বুঝাইছি। মানষরে কুনুদিন কিচ্ছু ছোট ভাবতে নাই। মানুষ মানুষ। বাবা রে, আমার দিন নাই। অন্য দেশারে বলা, ইলা মন তুলে তুলে আমার কথা কইও না। ইজ্জত দিতায় পারো না, ঠিক আছে, মানষরে সম্মান করো, অসম্মানি করিও না। ইজ্জত দিতায় পারো না, ইখান ঠিক আছে, অসম্মানি করার অধিকার তুমার নাই। হ্যাঁ? হ্যাঁ? ও, কান্দিস না, কান্দিস না। আর মনো কুন্তা রাখিও না, বুঝছইন ভাই? উঠতে পারতো না। চাচা, চাচা, উঠতে পারতো না, উঠতে পারতো না, উঠতে পারতো না। সিলাই আছে ও সাইডে। হ্যাঁ, অনো সিলাই আছে। উঠতে পারতো না। বুঝছইন? তুরা দাঁড়া যাও, তুরা দাঁড়া যাও গিয়া। কান্দিস না বেটা, কান্দিস না। তোর বাবা, বুঝছইন? আমি হুরু থাকি বড় অইছি। হ্যাঁ? আমি চিনি না নি? তোর বাবা কত বড় মানুষ আর তুই? হ্যাঁ? চাচা, আমি চিনছি না তুমারে। টেকা পয়সা কুন্তা না বেটা, দুনিয়াত টেকা পয়সা কুন্তা নাই রে। ভুল অই গেছে। হ্যাঁ? আচ্ছা, অইছে, অইছে, হুনো। এখন কান্দিও না, অইছে। বেমারি হালতে ইলা কান্দিলে অসুবিধা করবো। কান্দিস না। হুনো চাচা, আমি তো হেদিন তুমার লগে লগে কইছি না, বাবা, কইছি মন ধরিও না। কিন্তু কিতা করবা, আমার কাছে পয়সা আছলো না, যখন খুঁজছো তুমি। কিন্তু আসলে ঘুরি ফিরি তো হে দেখইন, হে কত বড় মানষি করছে। হ্যাঁ, ঠিক নি? তার পাওর মাটি ছইছে না। ভিখারি, আপনে ভিক্ষা খুঁজছইন, 10টা টেকা দিছে না, কিতা কত অপমান করলো। আর আইজও আপনার রক্ত তার শরীলো দৌড়ার। বাবা রে, ইতা মনো রাখিও না, তুমরাও। তুমরা মনো রাখিও না। তুমি মনো রাখিও না, না, বাবা। না। আর আমার ফুয়ায় কুন্তা কইয়া যেন থাকে, মনো কুন্তা রাখিও না। আরে, হ্যাঁ? কারণ তুই জানোস না রে, হুরু থাকি বড় অইছে, আমি কিজাত মানুষ। কান্দিস না। অইবো, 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 অইবো। ভাত কুন্তা খাইছি না। হ্যাঁ। যাও, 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 তুরা খাইছি। যাও।